นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นเพื่อการศึกษาและคลื่นวิทยุท้องถิ่นจังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุบริการสาธารณะ วิทยุอินเทอร์เน็ตล้านนา หรือว่าวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นสถานีวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธาสาธุชน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังเสียงธรรมะ ตางสถานีวิทยุ ตางสถานีเฟซบุ๊กไลฟ์สด ของวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาสาธุชน FC แฟนรายก๋าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้เมตต๋า แชร์บุญ หนึ่งแชร์ หนึ่งบุญ กดแชร์ไปในกลุ่มเปื้อนๆ เน่อ ทุกท่านตี้ได้เข้ามาชมมาฟังรายก๋านในวันนี้ ก็เข้ามาแล้วก็จ้วยกั๋นเผยแผ่ แชร์บุญ กดแชร์ไปในกลุ่มเปื้อนๆ ของท่าน เปื้อตี้จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกสถานีเน่อ ตี้ได้กล่าวมา บ่ว่าจะเป๋นสถานีวิทยุวัดหนองก๋ายก็ดี CM77 ก็ดี คลื่น 96 ก็ดี ตลอดจ๋นตี้สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และอนุโมทนาขอบคุณกับญาติธรรม FC ทุกท่านเน่อ ตี้ได้เข้ามาแล้ว เมตตากดแชร์ไปสู่กลุ่มเปื้อนๆ ทุกท่านทุกคนตวย ปะกั๋นวันนี้ฟ้าเริ่มเปิดแล้ว นี่อย่างตุ๊ลุงฟ้าอย่างเปิด ก็เพราะฟ้าฝนก็เริ่มจะส่างซาลงไปพ่อง แต่ก็ยังรอผลคลื่นลูกใหม่จะเข้ามาแตนแถม ก็ภาวนา เนาะ จะไปหื้อท่วมเมินเน่อ เถิงแม้นเป๋นก๋ำลังใจ๋หื้อกับปี้น้องตี้น้ำท่วมน้ำขังต๋ามบ้านต๋ามจองก็ดี ก็มันเป๋นเรื่องของภัยธรรมชาติเนาะ เฮาบ่สามารถตี้จะไปห้ามไปปรามเปิ้นได้ เปิ้นว่าห้ามแม่มารบ่หื้อเกิด ห้ามตุ๊เจ้าพระเณรบ่หื้อสิก ห้ามฝนบ่หื้อตก มันห้ามบ่ได้ ก็เพราะฉะนั้น ตี้โดนน้ำท่วมน้ำหยังก็อดใจ๋เนาะ เป๋นก๋ำลังใจ๋ ก็เดี๋ยวมันก็ผ่านไป ตลอดจ๋นวันนี้เป๋นวันเกิดของท่านผู้ใด ตางรายก๋านก็ขอหื้อเจ้าของวันเกิดวันนี้จงมีแต่ความสุขกายสุขใจ๋ หรือญาติโยมศรัทธาจะไปก๊าไปขาย เตียวล่อง เตียวต้องหนใต้หนเหนือ ไปตี้สะตางใด ก็ขอหื้อแคล้วคลาดปลอดภัยเน่อ จะประกอบกิจภารกิจธุรกิจใดๆ ก็ขอหื้อมีความสำริดสำเร็จผล สมดังมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมแล้วกำเดียว ต๊ายรายก๋านก็จะฮ้างเวลาไว้ 4-5 นาที เปื้อตี้จะได้ตั๊กได้ตาย ได้อู้ได้จ๋าส่งก๋ำลังใจ๋หื้อกั๋นกับปี้น้องญาติโยม ทางจากหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นตางสถานีวิทยุตวย เวลาก็เวยเนาะ ญาติโยมตังหลาย ปรับปั๊บแป๊บก็เดี๋ยวก็ไป 10 กว่านาทีละ ดังนั้นวันนี้เข้าสู่หัวใจ๋ของรายก๋านก็คือฟังน้ำฟังธรรม จ๊างเจ็ดหัว บัวปันกาบ ก็ทราบข่าวมีหลายรูปหลายองค์เน่อ เปิ้นก็เตสน์อยู่หลายรูปอยู่ในเรื่องนี้ ก็ฟังกั๋นไปเหมือนอย่างเฮาฟังเพลงน่ะเนาะ ก็เดี๋ยวก็คนนั้นเอามาฮ้อง ก็เดี๋ยวก็คนนี้เอามาฮ้อง แต่ตี้แน่ๆ ก็คือจับใจ๋ความ ฟังแล้ว เฮาอาจจะบ่เข้าใจ๋ชัด ฟังซ้ำมันก็จะชัดเจนขึ้น จะฮู้เรื่องราวต่างๆ แล้วก็สามารถตี้จะน้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ ในต๋อนตี้แล้ว ผูกตี้ 3 ต๋อนตี้ 1 ลำดับลำดามาเถิงอย่างต๋อนตี้โพธิสัตว์เจ้าวรกุมาร ได้เดินต้าเดินตางไปต๋ามอาชญาพญาเจ้าเมือง คือพญาพรหมทัต ตี้ได้สั่งหื้อไปเซาะไปหาเอาจ๊างเจ็ดหัว ดอกบัวปันกาบ ต๋ามตี้ได้เอ่ยจุสุยน้อง เมื่อเป๋นเช่นนี้เป๋นอาชญาเจ้า บ่สามารถตี้จะคัดค้านได้ อยู่ก็จะโดน ไปก็จะโดน ก็จ๋ำเป๋นต้องลาน้องคืออินทกุมาร แล้วก็ดันด้นไป ซึ่งเปิ้นก๋ำหนดก๋านหื้อ 7 วัน ไปเซาะไปหามาหื้อได้ 7 วันบ่ปิ๊กมา น้องก็จะโดนก๋ำจัด อันนี้ ซึ่งในต๋อนนี้โพธิสัตว์เจ้าวรกุมาร ก็ก๋ำลังเดินต้าเดินตางดันด้นหนไปต๋ามป่าไม้ไพรสณฑ์ เพราะสมัยนั้นก็คงจะมีเครื่องบิน คงจะมีรถไฟความเร็วสูง คงจะบ่มีรถรางอย่างบ่าเดี่ยว ต้องใจ๊รถสองแข้งเตียว ผจญไปต๋ามป่าต๋ามเขา แต่โดยบุญญาบารมีของวรกุมาร หรือว่าวรโพธิสัตว์เจ้า เทพไท้เตปาอาฮักษ์ได้ส่องฮู้เล็งหัน ก็ได้ลงมาจ้วยเหลือ ย่นหนตางพ่อง แป๋งหนตาง แป๋งฮ่อมตางพ่อง ตลอดจ๋นสิงสารสัตว์ สัตว์ดุร้ายต่างๆ ก็หลบหลีกลี้หนี บ่มาทำอันตราย มีเฉพาะนก นกหนูอย่างหมู่นี้ มาส่งเสียงขับกล่อม ในระหว่างตี้เปิ้นก่ำลังเดินตาง ในระหว่างตี้เตียวตางไปก็ไปปบไปปะใส่พราน พรานคนตี้นึ่งไปถามเรื่องของจ๊างเจ็ดหัวบัวปันกาบ พรานก็บอกว่า โอ้ ป้อลุงบ่ฮู้เน่อลูกเน่อ ป้อลุงเซาะล่าสัตว์มานี่ก็ยังบ่เกยหันสักกำเตื้อ จ๊างเจ็ดหัวบัวปันกาบ ลูกลองเตียวไปตังหน้านี่แหมเน่อ เอาซื่อหน้าเป๋นไปต๋ามฮ่อมตางนะ ลูกก็จะไปปบไปปะใส่พรานแหมคนนึ่ง เปิ้นอยู่เมินกว่าป้อลุงก่อน ลองถามเปิ้นเน่อ เผื่อเปิ้นจะบอกหื้อ เผื่อเปิ้นจะฮู้ โพธิสัตว์เจ้าวรกุมารก็เตียวตางต่อไป ค่ำไหนก็นอนหั้น นอนตี้ไหน นอนบนแง่ไม้ปู้น ขึ้นไปนอนบนแง่ไม้ แจ้งเจ๊ามาก็ลงมาเซาะกิ๋นหัวหมากรากไม้ประทังจีวิตไป ผจญจะตากรรมจะนี้อยู่ในป่า จ๋นไปปะใส่พรานคนตี้สอง ก็ไปถามเปิ้นแหม พรานก็ถามว่า โอ้ เมื่อทีพรานหันก็ โอ้ นี่เป๋นใผนี่ ก็เป๋นยักษ์เป๋นเยนเป๋นทิพยธรกา ตะแหลงเปรตมากา หรือบ่อั้นก็คงจะเป๋นผู้มีบุญ สอบไปสอบมา โอ้ เป๋นคนลูก คงจะเป๋นผู้มีบุญ พรานคนตี้สองตี้อยู่นี่ประมาณ 3 ปี๋ละ ก็บอกว่า โอ้ ลุงอยู่นี่ 2-3 ปี๋ก็บ่เกยหันเน่อลูกหลาน เออ อ้ายพักกับลุงนี่สักคืนเนาะ แจ้งเจ๊า แจ้งนายขวายดีก็ก้อยเดินต้าเดินตางไปเน่อ ไปตางหน้านี่จะไปปะใส่ป้อพรานแหมสักคน เนี่ยไปอยู่มา 7 ปี๋ละ เออ ฮ่อมไหนฮูไหนเปิ้นไปมาหมดละ ลองไปโผโล ลองไปถามเปิ้นเน่อ แจ้งเจ๊ามาก็ลาพรานคนตี้สองเดินตางต่อไป จ๋นไปปะใส่พรานคนตี้สาม ไปปะใส่พรานคนตี้สาม ซึ่งอยู่ป่าเขาลำเนาพอมาได้ 7 ปี๋ละ พรานก็ว่า โอ้ หลานเหย ลุงอยู่มานี่ได้ 7 ปี๋ละ ก็บ่หันกำเตื้อเน่อ บ่ฮู้บ่หันกำเตื้อ ว่ามันเป๋นจาใด อยู่ปอแก่ปอเฒ่ามานี่ ก็บ่ฮู้บ่หันกำเตื้อ แต่บ่เป๋นหยังเน่อ อ้ายลองเดินลองเตียวไปตางหน้านี่ อาจจะฮู้จะหันอยู่ แล้วก็จะไปปะใส่อาสรมของป้อฤๅษี เตียวไปเต๊อะ ก็จะปบจะปะจะหันใส่ จากนั้นได้เวลาวรกุมารโพธิสัตว์ก็ล่ำลาป้อพรานแล้วก็เดินต้าเดินตางไปต๋ามกำบอกของเปิ้น ในระหว่างตางก็ไปปบไปปะไปหันใส่ สิงสาราสัตว์พ่อง นกหนูพ่อง แล้วก็ไปปะใส่จ๊าง จ๊างตั๋วงามอยู่ในป่าปู้น โพธิสัตว์เจ้าก็เข้าไป เปื้อตี้จะถาม เพราะว่าหันจ๊างตั๋วนี้ก็ โอ้ ถ้าจะสวกปอควรอยู่ จ๊างตั๋วนี้แต่งาม ร่างก๋ายสองงาออกยาวอะ ก็ไปอู้ไปจ๋าไปปะใส่ ก็ก่ำลังสอบถามกั๋น เรื่องราวของจ๊างเจ็ดหัวบัวปันกาบจะเป๋นจาใด น้อมเอิ้นเจริญปอน เจิญญาติโยมศรัทธานาบุญเฮาเน่อ มีก๋านก็ทำไป มีกิจอันใดก็ทำไป หรืออยู่ในรถในรางก็ฟังกั๋นไป ทำงานไปตวยก็ได้ บ่เป๋นหยัง ถ้ามีก๋านมีงานจะฟังก็ตั้งใจ๋ฟังกั๋นไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัม สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังรสธรรมเตสนา ปื๊นเมืองเหนือเรื่องจ๊างเจ็ดหัวบัวปันกาบ ลำดับมาแถมแล้วเล่าเถิงยังผูกสามต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นหนาจ๊างปายสารฟังแล้วบ่กลาดแคล้วสังกา จึงใค่จะตอดถ้อยว่า ดูราเจ้าหน่อน้อยบุญมี จ๊างดงรีหนุ่มเฒ่ามีมากเต้าหลวงหลาย เขามากลายตี้ไก๋บ่เว้นไว้วันใด บ่มีใผกล่าวอ้างว่ามีจ๊างเจ็ดหัว หรือดอกบัววิเศษอยู่ในเขตแดนใด เขาเต้าใค่บอกเล่าว่ามีต้านเจ้ารสี ต๋นมีวัตรดีองอาจจบฉลาดทรงญาณ ได้เถิงฌานผาเสริฐสมาบัติเกิดเตียมองค์ อยู่ในดงป่าไม้ตางเตียวไต่ยาวไก๋ เจ้าจุ่งไปก้มกล่าวถามต้านเจ้ารสี ต้านฮู้ดีแจ้งถี่เตี้ยงกล่าวจี๊ ใค่ปันกั๋นผายผันไปฮอดยังเจ้ายอดทรงญาณ ขอไขกำงามถามเล่ายังวิบากเก่าตั๋วเฮา ว่าบาปหนักเบาน้อยใหญ่เฮาก่อไว้ สังจาหื้อเกิดมาเป๋นจ๊างอยู่ป่ากว้างดงดำ สองงาขำจอมปลวกตุ๊กข์ฮ้อนลวกเหลือหลาย จักผันผายยินยากบ่อาจจักไปไหน บ่อาจจักพรากผะหนี เป๋นตุ๊กขีหลายหลาก จักป๊นวิบากยามใด กั๋นไขเก๊าเหตุ ขอเจ้าน้อยเนตรบุญนา จุ่งนำมากล่าวอู้หื้อเฮาฮู้ต๋ามมีหนอ มุนีบุญกว้าง ฟังเจ้าจ๊างใค่จา ก็ปฏิญญาเป๋นแก่น ว่าจักรีบแล่นไปหา ถามต๋าปะสาหื้อฮู้ แล้วปอกมาอู้ต๋ามกำ หนอคุณท่านหนุ่มเนาก็ลาจ๊างเฒ่าดงตัน แล้วผายผันจันจันบุบุญดันดงนาไปเมินนานแต๊ไส้ก็ไป รอดใก้เล็งหันยังจ๊างดงตันตั๋วใหญ่ ตุ๊กเอาไม้เหลือใจ๋ มีไม้โปสะไรร่มกว้างเกิดหนีบข้างสองปาย จักผันผายยินยากบ่อาจพรากไปไหน เจ้าจอมใจ๋สันผ่อกึ๊ดใจ๋ต่อไปมา ในดงนาเถื่อนทองไก๋จากห้องปุรี อัศจรรย์มีหลายแหล่ กึ๊ดผ่อแต๊เปิงกลัว ปอหนังหัวยาวเยือก ใจ๋ความเขือกดีหลี แต่หัวเตนั้นใส่หันจ๊างใหญ่ดงดำ สองขา สองงาขำจอมปลวก ตุ๊กฮ้อนลวกเผาโลน มีกังวลบ่เหือดฮ้อน ไม่เดือดเมาวิน กิ๋นแต่ดินค่ำเจ๊า หลายขวบเข้าวาสา บัดนี้นา ก็มาหันจ๊างขำอยู่วังโปสะไร จักไปไหนบ่ได้ฮ้อนเดือดไหม้เววา ควรไปหาถามข่าวมันเตี้ยงกล่าวต๋ามมี หนอมุนีคะนิงใจ๋ในขวาดในใจ๋ก็เรียวไปบอก ก็เรียวไว้ไปไก๋ถามจ๊างใหญ่ดงดาน ว่าดูราจ๊างสันตั๋วอาจต้านไม่มาดสังจา สันใดมาขำค้างอยู่ก๋างว่างโปสะไร เป๋นสันใดบ่หนาว หื้อไม้เต๊าปังลง จ๊างในดงมวลหมู่ไปลี้อยู่ตี้เสียนาย เป๋นสันใดละไว้ หื้อต้านได้เครื่องขี่ แห่งต้านมีหลายหลาก สังบ่พรากไกลกลา จ๊างดงหนาสันผ่อ ยังเจ้าหน่อคิงลาม ผู้จะถามถ้วนถี่ก็กล่าวจี๊ต๋ามลายว่า เฮาตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน จ๊างดงตันหลายหลากก็ละพรากหนีไกล บ่มีใผจ้วยได้ ย้อนต้นไม้ลำหลวง มีพุ่มพวงฮ่มกว้าง หนีบยังสองข้างไป จ๊างหลวงหลายยันยู้ ไม้ตั้งอยู่สันดี แห่งเฮามีหลายหลาก บ่อาจพรากไกลกลา เป๋นตุ๊กขะคำเจ้า รอยวิบากเก่าหนหลัง มาปะปังคืนครอบ สยองตอบต่อจน หื้อทารนเอาไม้ดังเจ้าได้เล็งหัน จ๊างดงตันกล่าวแล้วก็ถามเจ้าหน่อแก้วบุญภาย ว่าดูราเด็กจายน้อยอ่อน เจ้าอยู่บ่อนเมืองใด จักไปไหนดันสอด พดมารอดเถิงเฮา หรือกวางเมาปั่นบา จึงดั้นป่ามาจู เฮาถามดูใคร่ฮู้ ขอกล่าวอู้ต๋ามมี หน่อมุนียอดซอย ก็ตันถ้อยไขจ๋า ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปลาย ว่าโดยหื้อจ๊างปายตั๋วใหญ่ ฮู้แจ้งไขว้จุอันอัน จ๊างดงตันตันต่อว่าดูรา เจ้าน้อยหน่อบุญภาย อันว่าจ๊างปู๊ปายเผือกแก้ว งามเลิศแล้วเจ็ดหัว ตังดอกบัวปันกาบ หอมสลับแดนดง เฮาอยู่ปงป่าไม้ นับอันได้หลายปี๋ บ่เกยมีใผกล่าวหื้อฮู้ข่าวขีญา แต่เดิมมาเมื่อก่อน ใผบ่ห่อนใค่ปัน จักใผผันเซาะไซ้ จับจวบได้สันใด เจ้าจุ่งไปไปนา บุญดั้นป่าดงดาน บ่ปอนานแต่เล่า จักหันเจ้าละสี ต๋นมีวัตรดีวิเศษ จบแจ้งเจตเปตทรงญาณ ย่อมสยองสันไปไขว่ ผับป่าไม้ดงนา จุ่งไปหาถามข่าว ขอต้านกล่าวไขปัน กั๋นต้านหันและฮู้ เตี้ยงกล่าวอู้ต๋ามมี เจ้าจักหนีเจียรจาก เฮาขอฝากกำไป กั๋นกล้าไกลไปฮอดเถิงเจ้ายอดละสี ขอไขว่าตี้ถามเล่าเถิงวิบากเก่าตั๋วเฮา ว่ากำหนักเบา น้อยใหญ่เฮากระตำไว้สันใด เกิดมาในจาตินี้ บาปบ่ดีหายโหน ได้ทารุณบ่ห่าง ไม้ก็มาหนีบข้างสองปาย กำจักหายกล้าพราก ป๊นวิบากยามใด ก๋านต้านไขบอกเล่า ขอตั๋วเจ้าจุ่งจ๋ำมา ยามใก้กล้าปิ๊กปอก ขอได้มาแว่บอกต๋ามมี หนอมุนีเจืองจันทร์ก็ฮับเมียดมันสัญญา แล้วก็ลาจ๊างใหญ่เข้าป่าไม้บัดเดี่ยว ไปรีบเร็วบ่ผ่อน เถิงอิดอ่อนเหลือแฮง อดใจ๋แข็งแล่นกว่า เอาไปนาเป๋นหมาย นกตังหลายสะสู่ฮ้องท่องอยู่คันคาน เสียงเนืองนั้นสะเซ้าสะนั่นดาวดงรี จุมนางนีวอกก้างเล่นอยู่วังปลายเฟย พ่องก็มาแล่นเลย จอมหมู่พ่องห้อยอยู่สาขา พ่องก็มาหุยหากู้ซ้อน มีจุบ่อนดงดำ หนอคุณธรรมฟังแล้วใจ๋ผ่องแผ้ว เป๋นโหนลัดไพศาลจะใจ๋ กิ๋นลูกไม้ตวยไปก็มีหั้นแลนา ตาโต ปะรัง ถัดแต่นั้นไป ไปนาบ่เนิ่นจ๊าเหิงนาน หนอโพธิญาณบุญใหญ่ ดั้นป่าไม้ดงขวาง ก็ไปหันนางน้อยนาฏ พันนพิราชเหลือคน เป๋ยตั๋วต๋นเสียงไขว้ นับอันได้ 32 บ่มีของเสื้อผ้าหรือเครื่องงาอลังก๋าน หน้าต๋าบานยิ้มแย้ม ส่องไฟแก้มเพียบผิวคำ ส่องต๋าดำบ่าว่อง คิ้วก้อมก่องดังขาธนู ผมนางดูบ่น้อย ยาวหย่อนห้อยไปหลัง หนอปุทธังหันแล้วบ่กลาดแคล้วสังกา ว่าสันใดจานี้เล่า นางหนุ่มเนาตังหลาย มีฮูปผายผ่องแผ้ว งามเลิศแล้วเหลือคน เป๋ยตั๋วต๋นจุผู้ มาเกิดอยู่ดงไพร ควรเข้าไปถามถี่ หื้อเสียงตี้สังกา กั๋นกิตนาเมี้ยนจอด หนอเจ้ายอดสัพพัญญู เจ้าก็เข้าไปจูตี้ไก๋ เอาต้นไม้บังตั๋ว ย้อนยินกลัวลำหมอก ยื่นหน้าออกจะถาม โดยกำงามอ่อนอ้อยว่า ดูรา นางนาฏน้อยตังหลาย ฮูปคิงผายสะอาด พันนพิราชนำนา สันใดจานาฏน้องมาอยู่ห้องดงดอน จุมอาภรณ์เครื่องงา ตังแผ่นผ้าครัวใบ ละเสียไหนกว่าจอย บ่มีห้อยกายา เฮานี้นาใคร่ฮู้ ขอจุ่งอู้ไขปัน นางดงตันหนุ่มเนา ได้หันเจ้าคำจาย ยินละอายหลายแหล่ ก็กล่าวแก่ต๋ามมี แล้วไขว่าตี้ถามต่อว่า ดูราเจ้าหน่อใจ๋ราม ลักขณะงามบ่ผ่อน เจ้าอยู่บ่อนเมืองใด จักไปไหนดันสอด พดมารอดเล่าลา หรือเววาปั่นบา หลงเข้าป่าดงดอย ตั๋วเตียวป่อยดันมาเถื่อน บ่มีเปื้อนปอสอง หรือใจ๋ปองใคร่ หรือใจ๋ปองใคร่ได้ของเครื่องใจ๊อันใด ขอจุ่งใค่บอกกล่าวหื้อฮู้ข่าวต๋ามมี หนอมุนีหนุ่มเนาก็บอกเล่าไขปันหื้อเขามันจุผู้ได้ปร่ำฮู้จุประก๋าน แล้วจะหว่านตันถ้อยว่าดูรา นางนาน้อย คิงผายอันจ๊างปู๊ปายเผือกแก้วงามเลิศแล้วเจ็ดหัว กับดอกบัวปันจันทร์มีแม่นมันอยู่แดนใด กั๋นว่าใผได้ฮู้ ขอกล่าวอู้ปันใจ๋จักพันภาย เตียวไต่หาหื้อได้นำมา นางดงนาหนุ่มเนาก็ตานเล่าไขปัน ว่าบ่เกยหันและฮู้ว่าจักมีอยู่แดนใด บ่มีใผมมากล่าวหื้อฮู้ข่าวขี้ยา จุมเล่าลานี้เล่าอยู่ป่าเซาดงดานเหินเมินนานแต๊ไส้ จ๊างน้อยใหญ่หลวงหลายเตียวมากลายบ่ผ่อนบ่ฮู้ห่อนหันมี เจ้าเข้าดงรีเซาะไซ้จักจวบได้สันใด จุ่งเจ้าจุ่งไปไปนาบ่เนินจ๊า จักหันยังจี่ดงตันผาเสริฐ สมาบัติเกิดเตียมต๋น ไปโดยหนอากาศไววะวาดเหลือใจ๋ เจ้าจุ่งไปถามข่าวขอต้านกล่าวไขปัน เจ้าจักผันเจียรจาก เฮาขอฝากกำไป กั๋นเจ้าสายใจ๋ไปฮอดปะ เจ้ายอดทรงธรรม ขอไขกำบอกเล่าเถิงวิบากเก่าเล่าลา ว่ามันเป๋นบาปสังจาปางก่อนมาไล่ตอนต่อจ๋นมาบั้นดลส่งยู้หื้อเกิดอยู่ดงนา มีก๋ายาเปื่อยเปื่อยเป่าตุ๊กค่ำเจ้าเครื่องขี่จักได้หนีละพรากป๊นวิบากเมื่อยามใด กั๋นต้านใค่กล่าวจี๊ ขอเจ้าปี้จุ่งจ๋ำมา ยามไกลกราปิ๊กปอก ขอได้มาแว่บอกต๋ามมี หนอมุนียอดซอยก็ฮับถ้อยนางเปื่อย แล้วรีบเลยเข้าป่าไป ไปนาบัดเดียวก็มีแลนา อะเถโกปิสาจะโก ในกาละนั้นยังมี ปีศาจใหญ่ดงเขียวเต้าต๋นเดียว ตั้งอยู่บ่มีกู้ปอสอง มันมีหมองร้องไห้ดังก้องไขว้ไพรสน สองต๋ามนมามาบ หนวดยะหยาบเถิงขา ผมยาววาห้อยย้อย ตั๋วพระพร้อยเล่นลายเปลือย ตั๋วได้จะไกว้ เฒ่าผอมผางลายหนานำ หน้าต๋าดำหูหิ้ว ต้องมันกิ่วหนังยาน ตุ๊กหมองพันบ่เหือดฮ้อน ไม่เดือดนำนา เหลือบยุงมาต๋อมไต่ ไล่บ่ได้ดูได้ จักผันผายยินยาก บ่อาจพรากไปไหน ตุ๊กปานไฟลามลวก เฝ้าจ๋อมปวกหิมต๋น พัดเววนอยู่ไกล หมดเสียงไขว้วันคืนนา ลางเตื้อยืนจังกัง ลางเตื้อนั่งอือคลาง เจ้าบุญขวางไปฮอด สัตตาตอดหื้อเล็งหัน อัศจรรย์หลายหลาก กึ๊ดแต๊หากเปิงกั๋ว ผ่อต๋นตั๋วผีเปรต ปูนสังเวชนำนา ควรคุณนาแต๊โสด มันมีโต้ษสันใด ควรเข้าไปถามถี่ หื้อเสียงตี้สังกา ก๋านพิจารณาเมียนแล้ว เจ้าหน่อแก้วบุญมี ตั้งสติดีไว้มั่น แล้วก็รีบดันไปหา ไขวาจากล่าวอู้ เปื้อหื้อฮู้ความในว่าเป๋นสันใดนั้นเล่า ต้านมาเฝ้าฮักษา ผัดไปมาตี้ไก๋ ยังจุมปวกใหญ่ดงในดง จุมหมู่วงปี้น้องหนีจากห้องไปไหน ต้านเคืองใจ๋ร้องไห้ ย้อนตุ๊กข์น้อยใหญ่สังจา ผีดงนาตั๋วถอย หันเจ้าหน่อน้อยมาจะถาม ด้วยกำงามถ้วนที ก็กล่าวจี้ต๋ามมี แล้วไขว่าตี้ถามต่อว่า ดูราเจ้าหน่อคิงผาย ต้านบุญหลายแต๊ใส่ ผดมารอดได้เถิงเฮา ข้ามภูเขาป่ากว้าง บ่มวยม้างเมื่อมอน ต้านอาวรณ์มักใฝ่ หรือใค่ได้สังจา อยู่ปาราเตตองโขงเขตห้องเมืองใด เฮามีใจ๋ใคร่ฮู้ ขอกล่าวอู้ต๋ามมี หน่อมุนียอดซอย ก็ตอบถ้อยกำงาม ลำดับต๋ามแต่เก๊า ตราบต่อเต้าเถิงปลาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อผีดงไพรเผตใหญ่ ฮู้แจ้งไขว่จุประก๋าน ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุวรกุมาร จ๊างเจ็ดหัว บัวปันกาบ ผูกถ้วนสาม จาดกงามบาทซอย ปางเมื่อเจ้านาฏน้อย บุญมีดันดงรีประเทศ ปะใส่ผีเผตพงพาย ย้อนใจ๋หมายใคร่ได้ยังดอกไม้บัวคำ งามหน้านำปันกาบ หอมสราบดงดาน ดังจ๊างสานเผือกแก้วงามเลิศแล้ว เจ็ดหัวมีต๋นตั๋วสูงใหญ่ เจ็ดหางไขว่ดูงาม จักสมต๋ามมักใฝ่ ผูกนี้ไขไปแจ้งก้อย ฟังแท่งต่อไปลุนแลนา ก็บังคมสมเร็จเสด็จ ก็จบปริปุณณังไปแถมนึ่งผูกนึ่งกั๋น ในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ ผูกตี้สามจบไป ก็ก้อยรอฟังกั๋นไปเรื่อยๆ เนาะ บางต๋อน ผูกนึ่งก็ต้องมาแยกเป๋นสองต๋อน เพราะว่ายาวแต่เวลามันมีน้อย ซึ่งเรื่องราวในต๋อนนี้ ก็โพธิสัตว์เจ้าวรกุมาร ดันด้นป่าไม้ไป ค่ำไหนก็นอนหั้น ไปปะใส่พราน ไปปะใส่จ๊าง จ๊างก็ไปเอางาสับจุ่มปวกไว้ก็มี โดนไม้กีบค้างไว้ก็มี ไปปะใส่แม่ญิง ปวยตั๋วล่อนจ้อน ต๋อนนี้ปุ้นไปปะใส่เผต ซึ่งแต่ละหนตางแต่ละตี้ หมู่ตังหลายเหล่านั้นก็ฝากฝังกำไว้ เรื่องราวจะเป๋นจาใด วันต่อไปตุ๊ลุงจะเอามาสรุป เปื้อหื้อฟังแล้วปะติดปะต่อ สรุปวันนี้ เดี๋ยววันต่อไป ผูกต่อไปก็ลืม เพราะฉะนั้นเอาคร่าวๆ ไว้ก่อนเนาะ วันต่อไปก็จะสรุป สรุปเสร็จเตสน์ต่อ เฮาจะได้จ๋ำเรื่องราวกั๋น วันนี้ก็ขอโป่งวางไว้เต้าอี้เนาะ เหลือเวลาแถมน้อยเดียวจะได้ตั๊กได้ตวายปี้น้อง ตลอดจ๋นครูบาอาจ๋ารย์ ทั้งจากตางหน้าจอเฟซบุ๊กไลฟ์สด และก็ตางบ้านตวย ก็ขอเจริญปอนต้อนรับยังญาติโยมศรัทธานาบุญเนาะ ตี้ได้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ก่อน ต๋อนนี้เจริญปอนต้อนรับคุณโยมชนจันทร์ ซอนคำ โยมแม่ละอองแก้ว ชุ่มใจ โยมปี้หนานอินโสม เจ็ดสี พิธีกรจื้อดังแห่งล้านนา วันนี้ตื่นเจ๊าเข้ามาฟังธรรมเนาะ เจริญปอนโยมวาลี อินทกูล เจริญปอนคุณโยม อันนี้เป๋นภาษาอังกฤษมา อ่านบ่ได้ อ่านว่าจะใดก็บ่ฮู้ อะหยังเนี่ย โยม อ่านบ่ได้เด้อ มันใจ้ภาษาเมืองนะ เจริญปอนโยมจันทร์ฉาย แปงหลวง เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า โอ้ ขอบคุณเนาะปี้หนานเนาะ สาธุครับตุ๊ลุง ขอฮ่วมบุญ ฮ่วมบุญ ส่งเปรต ส่งผี ไร้ญาติขัดมิตร หื้อเขาได้ฮับของกิ๋นของตาน เป๋นจ๋ำนวนเงิน 1,000 บาทเนาะ ขออนุโมทนาเนาะ กับปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว ขอบคุณแต๊ๆ ปี้หนานบ่ละบ่ลืม กับตางวัดวังสิงห์คำ กับตางตุ๊ลุง กิจก๋านงานไม่เคยขาดเนาะ ขอบคุณบุญฮักษาเนาะปี้หนานเนาะ ปันได้กู้ได้กีมเนาะปี้หนานเนาะ อันนี้แซวเล่นบ่ได้ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอน ปี้อ้ายนิคม หินแปง โอ้ โมทนาเนาะ วันนี้ลุกเจ๊าฟังน้ำฟังธรรม บรรยากาศก็เจ๊าวันนี้ ขอบคุณอนุโมทนา ปี้อ้ายนิคม เจริญปอนโยมแม่ดาหวัน คำวัง ก่ำลังเข้ามาชม เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ ป้อเลี้ยงก็อำนวยอวยปอนหื้อตึงวัน ก็เป๋นห่วง เปิ้นก็บอกพักหื้อพ่องกะต้าน ก็ถ้ามันทำได้ก็ทำไปเนาะ ถ้ามันเหนื่อยและแฮงก็พัก ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย เป๋นก๋ำลังใจ๋ ก๋ำลังทรัพย์ เป๋นก๋ำลังอันสำคัญของพระพุทธศาสนา แล้วก็เป๋นก๋ำลังสำคัญของวัดตวย ขอบคุณเนาะ ขอบุญฮักษาป้อเลี้ยงแม่เลี้ยงตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ อันนี้ก็สิงห์เหนือ ติดต๋ามฮับชมฮับฟังอุปถัมภ์มาโดยตลอด ขอบคุณเนาะ กับโยมแม่จันดี วิสุทธินันท์ตวย เจริญปอนยายเพลิน เปื้อนเกษตร นี่ก็เช่นเดียวกั๋น ติดต๋ามฮับชมฮับฟังเป๋นก๋ำลังใจ๋และร่วมบุญมาโดยตลอด เจริญปอนเสือใต้ โยมนางฟ้าสายบุญ โยมแม่ปราณี พยัคฆ์ไคหพล บ้านหนองแต้น สันป่าตอง อันนี้ก็เช่นเดียวกั๋น ติดต๋ามตลอด ตุ๊ลุงถึงบอกสิงห์เหนือเสือใต้ชายกลาง ไม่ใจ้บ้านอันนั้นนะ อะหยังครับ บ้านทรายทอง ไม่ใจ้นะ เจริญปอนกับโยมปี้หมอมัทนา อำพันธ์ คุณโยมนิลวรรณ หมื่นเที่ยง ก่ำลังฮับชม อันนี้ก็เมื่อเจ๊าก็ปิ๊ง สวัสดีวันจันทร์ สวัสดีวันอังคาร 7 วัน ส่งมาตึงวัน ตึงวัน ตึงวัน อันสตางค์บ่ส่งมาพ่องอะ อันนี้ก็เมื่อเจ๊าก็ปิ๊ง สวัสดีวันจันทร์ สวัสดีวันอังคาร 7 วัน ส่งมาตึงวัน ตึงวัน ตึงวัน อันสตางค์บ่ส่งมาพ่องอะ ก๋านทำส่งมาพ่องเนาะ ปี้นิลวรรณ ขอบคุณตวย อู้เล่นบ่ได้เนาะ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม เพชร กราบไหว้สาเจ้า เจริญปอนปี้หนานรูปหล่อ ปี้หนานรูปหล่อ ปี้หนานอนุวัฒน์ คำประเสริฐ หรืออดีตท่านพระมหาเชน ต๋อนนี้เปิ้นสบายสบายแล้วเนาะ อยู่ต๋ามบ้าน เมื่อเจ๊านี้พระมาจ้วยวัดเป๋นเนาะ ต๋ามอี้เปิ้นเลยละ มาจ้วยวังสิงห์คำไปพ่อง เจริญปอน โยมอัญชลี คำกิติ เจริญปอน ต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน โยมลักษณะ เกตดี ถวายการต้อนรับต้านเจ้าสะบันงา เวียงโกไส สะบันงาดอกนี้หอมไก๋เน่อ หอมมาเผียเจียงใหม่ อันเวียงโกไสนี่มันต้องถามว่าอยู่ไหนอะ ถ้าใผใค่ฮู้ โทรมาถามตุ๊ลุง เดี๋ยวจะบอก ต้องมีขันตั้ง ขอบคุณนักๆ เน่อ เจริญปอน ตุ๊เจ้าน้อย คนงามแห่งต้าเกวียน ก่ำลังฮับชม วันนี้ไปลืมเน่อปี้น้องศรัทธาต้นจั๋น ปี้น้องต้าไคร้ หนองไคร้ ต้าเกวียน หนองจ๊อม ต้นจั๋น วันนี้ปะกั๋นตอนขวายวันนี้ ลืม ถ้าตุ๊เจ้าน้อยบ่โทรมาน่ะ ลืมเน่อ วันนี้งานธรรมสัญจรของคณะสงฆ์ตำบลหนองจ๊อม สันทราย ตี้วัดต้นจั๋น วันนี้จะบุกไปแดนดินถิ่นตุ๊เจ้าน้อย ผ่อลอเดิมพันจะมากจะน้อยแค่ไหน ถ้าเดิมพันน้อยระวังหื้อดีเน่อ จะมาออกอากาศเนี่ย วันนี้ไปเตสน์ต้นจั๋น วัดใก้ๆ วัดตุ๊เจ้าน้อยหั้น ยอดบ่ใจ้หันนัก อันนี้แซวเล่นๆ อู้เล่นๆ บ่ได้ ก็ขอบคุณเน่อ อันนี้จากตางหน้าจอเฟซบุ๊กไลฟ์ เพราะว่าตุ๊ลุงบ่ค่อยแกว่น อาจจะขาดตกบกพร่องไปก็ดี ก็สุมาอภัยตวย เผื่อตั๊กตายบ่ทั่วเถิงเน่อ ก็ขอบคุณเน่อ กับครั้งนึ่ง ตี้เปิ้นหื้อหอม เปิ้นหอมหยังแหมตุ๊ลุง อันนี้ตุ๊ลุงมาบอก สุดแล้วแต่ใผจะหอมก็หอม บ่หอมก็บ่ว่ากั๋น ต๋ามใจ๋ จะมีบุญส่งเปรตในวันตี้ 25 อันเป๋นวันเดือนเก้าดับเน่อ วันนั้นเฮาทำบุญหื้อปิต๋ามารดาป้อแม่ครูบาอาจ๋ารย์เฮาจบไปละ ก็มากึ๊ดว่า โอ้ เปตวิสัยตี้ไร้ญาติขาดมิตร ลูกก็บ่ตาน หลานก็บ่หื้อ ไปหาผัวก็บ่ฮ้อง ไปหาเมียก็บ่ถามหา ต่อยฝาก็ได้ ตี๋ใดก็ได้ ส่ายเก๊าไม้ขล่มขล่มก็ได้ เขาก็บ่หือบ่อือ อินดูเปิ้นจะปิ๊กละ ครบก๋ำหนดวันเยี่ยมญาติ 1 เดือน วันปล่อยเปรต เอาเดือน ถ้าในกะแห้ว เกาะต๋ามก๋ำแปงก็ได้ ต๋ามสี่แยกตั๊กก็ได้ หมาหอนก็ได้ ใผก็ตึมผ่อ เฮาก็จะได้ตานหื้อเปิ้นเน่อ ตุ๊ลุงก็กึ๊ดว่า เออ จะกิ๋นจะตานหื้อเปิ้น กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ปู๊น จะทำพิธีตี้ต้าน้ำปิงหน้าวัดปู๊น บางต้านเปิ้นก็ว่าต๋ามคติความเจื้อเปิ้นว่าอย่าง คนต๋ายบ่ดี ต๋ายโหงต๋ายห่า มันเข้าวัดบ่ได้ ก็จะได้ตานปู๊นน่ะ ตึงโหงตึงห่าตึงดี ได้กิ๋นพร้อม จะมียื่นโยงโองการกล่าวถวายหื้อเปิ้น มากิ๋นมาฮับกั๋น อันนี้ก็เจิญจวนศรัทธาญาติโยม ใผจะฮ่วมบุญก็ฮ่วมเน่อ เต้าใดก็ได้ 10 บาท 20 บาท หรือบ่ฮ่วมก็โมทนาบุญตวยกั๋น ขอบคุณโยมแม่จันทร์เพ็ญ คำโปธา โยมแม่ก็ร่วมมาทำบุญมา 300 บาท โยมแม่สายพิณ อินทยนต์ นางสาวอมรรัตน์ รัตนัง ร่วมทำบุญมาแถม 100 บาท โยมชนจันทร์ ซอนคำ 150 แม่ขวัญเมือง แห่ล้อม 200 แม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เปิ้นเกษม 100 แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ 300 แม่สุพัฒน์ เอี่ยมเจริญ 300 แม่ปราณี พยาไคหาพล และครอบครัว 500 ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ วิชา สุสิงห์คำ 2,100 บาท แม่หม่อนจันทร์ แม่หม่อนแก้วดี เกษม 500 โยมวิมล ปี้หมอมัทนา อำพันธ์ 500 เด็กหญิงจันทร์คำ แสงบุญ 200 ล่าสุดสุดท้าย ปี้หนานล่า 1,000 บาท อนุโมทนาบุญตวย เหลือเวลาอีกนิดหน่อยน้อยนิด ใผจะอู้ตวยตางบ้าน กลิ้งเข้ามาได้ 3 นาทีสุดท้าย 3 นาทีสุดท้าย ตางบ้านบ่ได้ฮ้างเมิน ตึงมีผลาย ลดลง ลดลง ใผจะอู้ ปะกั๋นตี้ต้นจันทร์ ปี้น้องศรัทธาตำบลหนองจ๊อม ตุ๊เจ้าน้อยบอกว่า เตรียมเดิมพันไปละ เต้าใด 9,999 บาท สาธุ อู้เล่นบ่ได้เน่อ ถ้ามันบ่เถิงโดนเน่อ ตุ๊เจ้าน้อยนะ เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาอาจ๋ารย์เจ้า ตึงวัดตึงวาเน่อ ฮับชมฮับฟังต้านพระครูเฮา ไหว้สาครับ ไหว้สา สาธุ อนุโมทนากับป้อเลี้ยงเน่อ ครับ โอ้ ต้านพระครู อย่างว่าจ้างอวยพร แต่ขนาดละ มันได้กู้ได้กิ๋มอวยพรแล้วนะ ฟ้าสายบุญด้วยเน่อ นางฟ้าสายบุญก็มาเซาะในวังว่ะ โอ้ ไหว้สาครับ สาธุ ไหว้สา ขอบคุณอนุโมทนาป้อเลี้ยงเน่อ พระครูเอา เจริญปอน สาธุ ตานเป๋นห่วง อย่าไปเถิด นี่ว่าตี้เปิ้นบอกกิ๋นบ่ตานเน่อ ว่าจะกิ๋นก็ตาน โอ้ ดีแล้ว ดีแล้วเน่อ สาธุ สาธุเน่อ ไหว้สา อนุโมทนากับป้อเลี้ยง อนุโมทนา ขอบคุณเน่อ โยมป้อเลี้ยง ฟังตวย หื้อกำลังใจ๋ตวย วันนี้ก็ขอบคุณทุกท่านตวย แล้วก็อาศัยบุญตวย บุญตวย ขอบคุณเน่อ เอา ใผจะอู้ตวย เวลายังมีอยู่ เอา เข้ามาได้เน่อ 0817836540 เข้ามา ใผจะอู้ตวยก็เข้ามา แล้วก็จะไปลืมเน่อ กฐินสามัคคีของวัดฝายหินเน่อ จะไปลืม เริ่มประชาสัมพันธ์กั๋นเจ๊าๆ วันเสาร์ตี้ 29 หรือ 29 ตุลาเน่อ เจริญปอน ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นตวย วันนี้เวลาหมด หมดเวลาละ ก็ขอนำรายการจากทุกท่านไปก่อนเน่อ วันนี้มีสายเดียว มีป้อเลี้ยง ขอบคุณเป๋นอย่างยิ่งตี้ยังฮักกั๋นอยู่ นอกนั้นดักปิ้ง อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ อ่ะ อินดูเปิ้น ทดเวลาบาดเจ็บเน่อ ผอ. เจริญปอน สาธุเจ้า เอาเร็ว เวลาหมด ว่าไป รวมไปเลย รัวเลย นะเจ้า สาธุเจ้า อนุโมทนาเจ้า เจ้า หมดเวลา เวลาหมด สองสาย เตบุตรหนึ่งสาย เตวดาหนึ่งสาย อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง และจะเข้ามามีส่วนช่วยกระตุ้นเศรษฐกิจหรือไม่ นายบุญชอบ สุทธมนัสวงศ์ ปลัดกระทรวงแรงงานกล่าวว่า คณะรัฐมนตรีมีมติอนุมัติให้เพิ่มอัตราค่าจ้างแรงงานขั้นต่ำทั่วประเทศ โดยกำหนดให้ปรับขึ้น 8 ถึง 22 บาทต่อวัน อยู่ที่ 328 ถึง 354 บาทต่อวัน จากอัตราเดิมอยู่ที่ 321 ถึง 336 บาทต่อวัน ทำให้ค่าจ้างขั้นต่ำในปี 2565 มีอัตราเฉลี่ยอยู่ที่ 337 บาท หรือคิดเป็นร้อยละ 5.02 โดยพิจารณาจากดัชนีค่าครองชีพ อัตราเงินเฟ้อ มาตรฐานการครองชีพ ต้นทุนการผลิต ราคาของสินค้าและบริการ ผลิตภัณฑ์มวลรวมของประเทศหรือ GDP และสภาพทางเศรษฐกิจและสังคม ซึ่งในการพิจารณาในแต่ละจังหวัดเนี่ย ก็จะใช้ฐานเก่าเนี่ยเป็นหลัก แล้วก็คิดจากส่วนหนึ่งก็คือจากสูตรคำนวณที่เราเคยคำนวณเอาไว้นะฮะ ก็ตอนนั้นเรากะว่าจะอยู่ที่ประมาณ 5-7% อีกส่วนหนึ่งเนี่ยเราก็ดูจากกรรมการจังหวัดที่เขาเสนอมา แต่สุดท้ายเนี่ยเราก็เอาจากตัวจังหวัดเอง จากกลุ่มจังหวัดที่อยู่รอบด้านเองมาพิจารณากันเป็นทีละจังหวัดทีละกลุ่มฮะ